คู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสร้างสมแทนบารมี สีขาวเคลื่อนช้างนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นความถี่ ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ สีสม ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่านแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊า ตื่นตั๋วเจ๊า บัวกาบอ้าหันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จูงเก๋งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพัด วันพฤหัสบดีตี้ 7 เดือนกันยายน พุทธศักราช 2566 วันนี้เป๋นวันเดือน 11 เหนือ แฮม 7 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี วันพูกนี้เป๋นวันพระ เป๋นวันศีล วันพระ วันธรรมสวนะ วันพูกก็วันตี้ 8 ก็ 8 ค่ำ วันนี้วันตี้ 7 ก็ 7 ค่ำ แต่เป๋นเดือนแฮมเน่อ เดือน 11 แฮม มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะญาติโยมต้านตังหลายเป๋นประจ๋ำ ในวันจั๋นทร์ วันพุธ แล้วก็วันพฤหัสบดี เวลาตี 5 เถิง 6 โมง 6 โมงเถิง 7 โมงก็สลับสับเปลี่ยนกับครูบาอาจ๋ารย์รูปอื่นๆ ต๋นอื่นๆ วันพัดนี่ก็เป๋นตุ๊ลุงดอย 6 โมงเถิง 7 โมง หลวงปู่พระครูปฏิภาณธรรมทิน วันศุกร์ก็เป๋นตุ๊ลุงแดง กับต้านอาจ๋ารย์ไมตรี วันเสาร์ก็เป๋นต้านอาจ๋ารย์นิคม กับรายก๋านมหาสมชาติ ชาตะปัญโญ วัดหนองยาว วันอาทิตย์ก็ต้านพระครูวรธรรมนาถ กับต้านอาจ๋ารย์วรรณชัย วันจั๋นทร์ก็เป๋นต้านพระครูสังวรศิลาภิรักษ์ วันก๋านก็เป๋นต้านอาจ๋ารย์สาธิต ธีระปัญโญ ลำปางแม่เมาะ วันปุ๊ดนี่ก็เป๋นหลวงพ่อพระครูวิสิฐศิลาภรณ์ สลับสับเปลี่ยนกั๋นไปอย่างนี้ ญาติโยมตังหลายก็ได้ฟังอะหยังตี้หลากหลาย อาตมาภาพวันนี้ก็โจคดี โจคดีตี้มีลมหายใจ๋ ได้มาปะมาปบญาติโยมตังหลายอยู่ ญาติโยมตังหลายก็โจคดีมีบุญ ตี้ตื่นขึ้นมาฮู้สึกตั๋ว มีลมหายใจ๋ เปิดวิทยุยังฟังกั๋นได้อยู่วันนี้ ต้านผู้ฟังญาติโยมตังหลาย ฝนตกมาก็ย่อมตี้จะฮั่ว บ้านจองตี้มุงตี้บัง มันบ่แข็งแรงมันก็ฮั่ว ตี้มุงตี้บังบ่ดีฉันใด ฝนก็ตกมา มันก็ฮั่ว จิตใจ๋ของคนเฮานั้น ถ้าบ่ได้คุ้มครองป้องกั๋น มันก็ฮั่ว ก็ถูกราคะ โทสะ โมหะ เข้ามาครอบงำ หื้อใจ๋เฮามันฮั่ว วิธีป้องกั๋น บ่หื้อบ้านฮั่ว บ่หื้อฝนตกลงมาแล้วมันฮั่ว ก็จะต้องซ่อมแซม ต้องตรวจตราป้องกั๋น บังฝนบังแดด บ่หื้อมันฮั่วหดใส่หัว ผู้ตี้อาศัยนั้นก็จะได้สบาย จิตใจ๋ของคนเฮาต้านตังหลายก็เหมือนเดียวกั๋นนะ ถ้าเปิดเสรี บ่มีเครื่องกั้น บ่มีเครื่องป้องกั๋น บ่มีอะหยังคุ้มครอง ก็จะถูกราคะเข้ามาในจิตในใจ๋ ฝนคือราคะ ถ้าฮั่วหดใจ๋ผู้ใด ก็จะทำหื้อผู้นั้นมีความกำหนัดยินดีในรูปเสียงกลิ่นรสสัมผัส มีความยินดีในอารมณ์ตี้มันยั่วยวนใจ๋บ่สั่งซา ถ้าป่อยหื้อโทสะเข้ามาฮั่วหดใจ๋ บุคคลนั้นก็จะเป๋นคนตี้ขี้เกียจขี้โขด ฟุ้งซ่าน เป๋นคนตี้ฮ้อน บ่สงบ บ่เย็น แล้วตี้สุดก็บ่เป๋นสุข ถ้าป่อยหื้อโมหะเข้ามาฮั่วหดใจ๋ ก๋ายเป๋นคนตี้งมงายเจื้อง่าย บ่มีเหตุผล เป๋นคนหูเบา เจื้ออะหยังก็ง่าย ของบ่ควรเสียก็จะเสีย ของบ่ควรจ่ายก็จะได้จ่าย ก๋ายเป๋นคนตี้บ่มีหลัก เป๋นคนตี้เลาะแหละโลเล มีภาษิตบาลี เปิ้นได้เขียนได้แต้ม มีบาลีปรากฏเป๋นพุทธภาษิตว่า จิตตัง คุตตัง สุขาวหัง จิตตี้คุ้มครองดีแล้ว จะนำความสุขมาหื้อ ฉะนั้นเปิ้นเถิงหื้อคุ้มครองป้องกั๋นจิต วิธีคุ้มครองป้องกั๋นจิตก็คือ จะไปป่อยหื้อจิตนั่นน่ะ เป๋นไปต๋ามอำนาจแห่งความอยาก เหมือนนายโคบาลเลี้ยงโค แม้จะมีโคเป๋นหมู่เป๋นฝูงจ๋ำนวนมาก แต่เขาก็บ่ป่อยหื้อโคนั้นแอ่วไปหากิ๋นไก๋ๆ นายโคบาลก็เจาะฮูดัง เนี่ย แล้วก็เอาเจื้อกฮ้อย สะปายเจื้อกไว้ หื้อมันหากิ๋นใก้ๆ นี่ บ่หื้อไปกิ๋นไก๋ต๋ามใจ๋มัน เถิงเวลามันจะหากิ๋น ก็หื้อไปเป๋นหมู่เป๋นฝูง แล้วก็มีก๋านจ๋ำกัดขอบเขต หื้อมันกิ๋นเพียงเต้านั้นเพียงเต้านี้ เถิงเวลาหลับนอนพักผ่อน ก็ต้อนเข้ามาในคอก แน่ ญาติโยมจะมีงัวกี่สิบตั๋ว จะมีงัวกี่ร้อยตั๋ว ก็ต้อนเข้ามา ไล่เข้ามา ต้อนเข้ามาในคอก แน่ ญาติโยม มันจะไปตี้ไหนได้ จิตใจ๋ของคนเฮาก็อย่างเดียวกั๋น ญาติโยม ผู้ประพฤติต๋ามอำนาจจิต ย่อมลำบาก มันก็จะกึ๊ดอะหยังต่ออะหยังไป จ๋นไร้ขอบเขต นะ ศรัทธาญาติโยม แต่ถ้าเฮามีก๋านก๋ำหนดจิต มีก๋านพิจารณาหื้ออยู่ในขอบเขต ว่าอะหยังควรกึ๊ด อะหยังบ่ควรกึ๊ด อะหยังกึ๊ดได้ อะหยังกึ๊ดบ่ได้ ถ้ากึ๊ดแล้วมันบ่เป๋นผลดีอันใด ก็บ่ถ้าไปกึ๊ดมันแล้ว นะ มันมีก้าโต้ษ มันบ่มีประโยชน์ นะ ญาติโยมตังหลาย ถ้ากึ๊ดแล้วมันบ่เป๋นผล กึ๊ดอย่างใดอย่างใด มันก็บ่เป๋นผลนี่นะ อย่างตี้เฮากึ๊ดบ่ได้ เฮาก็บ่ควรจะกึ๊ด คือเรื่องอย่างใด เรื่องตี้ล่วงเลยมาหลายปี๋ หลายเดือน หลายสิบปี๋ เรื่องตี้ผ่านมานานแล้ว เมินแล้ว นะ ก็เอามากึ๊ดอยู่ เนี่ย ญาติโยมตังหลาย มันบ่เกิดประโยชน์อะหยัง นอกจากเสียเวลาแล้ว ก็มาทำหื้อจิตใจ๋เศร้าหมอง ทำหื้อจิตใจ๋ขุ่นมัว บางทีเรื่องตี้ยังมาบ่เถิง ก็เก็บเอามากึ๊ดกังวลต่างๆ นานา จ๋นกิ๋นบ่ได้นอนบ่หลับ นี่ จ๋นบ่เป๋นสมาธิ อันนี้จะต้องตัดหื้อหมด นะ เอาจิตมาจดจ่อแต่เรื่องปัจจุบัน ตี้แล้วก็แล้วไป ตี้ยังมาบ่เถิง ก็จะไปกังวล กังวลไปมันก็เสียก๋านเสียงาน ฉะนั้นทำปัจจุบันหื้อดีตี้สุด เมื่อวานตะวา วันตี้ 6 ตะวันซืนวันตี้ 5 มันก็ผ่านไปแล้ว วันพูกวันตี้ 8 วันฮือวันตี้ 9 ก็เป๋นวันตี้ยังบ่เถิงเตื้อ วันนี้วันตี้ 7 ก็ทำวันนี้หื้อดีตี้สุด ถ้าวันนี้ดี วันพูกก็ดี ก็จะเป๋นอดีตตี้ดี เนี่ย ต้องฮู้จักฝึกหัดจิต บังคับจิต บ่ได้ประพฤติผิดต๋ามอำนาจของจิต เพราะคนเฮากึ๊ดอะหยังมันกึ๊ดง่าย อู้อะหยังก็อู้ง่าย แต่เวลาลงมือทำเนี่ยมันยาก ทำต๋ามตี้กึ๊ดไว้เนี่ยมันยาก อยากจะเป๋นรัฐมนตรี อยากจะเป๋น สส สว อยากจะเป๋นใหญ่เป๋นโต เนี่ย ใผก็กึ๊ดได้ นะ ใผก็อยากเป๋น แต่เป๋นไปต๋ามตี้อยากได้ มันจะมีสักกี่คน กึ๊ดอยากจะเป๋นเศรษฐี ก็กึ๊ดได้ นะ แต่เป๋นต๋ามตี้กึ๊ดไว้เนี่ย จะเป๋นได้สักกี่คน ฉะนั้นหื้อเลิกกึ๊ด สิ่งตี้มันทำหื้อเสียเวลา นะ เลิกประพฤติต๋ามจิตเฮา จะได้อยู่สบายสบาย นั่น ศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย กึ๊ดหื้อกึ๊ดบวก แล้วก็กึ๊ดอย่างเข้าใจ๋ กึ๊ดบวกคือกึ๊ดจาใด ญาติโยม คนเฮาผ่อโลกในแง่ดีเนี่ย ก็จะมีโอกาสดีกว่าคนอื่นอยู่เสมอ คนตี้ผ่อโลกในแง่ฮ้าย ก็จะหมดโอกาสไปตลอด ผ่ออะหยังก็เป๋นสิ่งตี้บ่ดี ผ่ออะหยังก็เป๋นสิ่งตี้ฮ้ายไปหมด แต่ถ้าเฮากึ๊ดบวก เฮาฮู้จักผ่อโลกในแง่ดี ถ้าเฮาผ่อโลกในแง่ดี มันก็มีผลบวก ญาติโยม เมื่อเฮาผ่อกู้อย่างเป๋นบวก ก็จ้วยหื้อเฮามีสุขภาพจิตตี้ดี แล้วก็มีความกึ๊ดโปร่งใส เยียะอะหยังก็มันก็เบาสบายกว่าคนอื่น แต่ตี้น่าสนใจ๋คือผลก๋านศึกษา ผลก๋านวิจัย ผลก๋านพิสูจน์ เปิ้นจี๊หื้อหันว่า คนเฮาผ่อโลกในแง่ดีเนี่ย ใผก็จ้าง ใผก็ต๋าม ถ้าหัดผ่อโลกในแง่ดี ถ้าหัดกึ๊ดบวกเนี่ย คนคนนั้นมีแนวโน้มว่าจะมีอายุยืนกว่าคนอื่นนะ ฮะ เพราะว่าจิตใจ๋มันผ่องใสลูก ยิ้มแย้มแจ่มใส กึ๊ดบวกตลอด แต่คนไหนตี้กึ๊ดลบ ผ่อโลกในแง่ฮ้ายเนี่ย อายุสั้นปานต๋ายเน่อ ญาติโยมตังหลาย ฉะนั้นอยากจะกึ๊ดบวกหรือว่ากึ๊ดลบ อยากจะกึ๊ดแง่ดีก็ว่าอยากจะกึ๊ดแง่ฮ้าย มันง่ายๆ จากก๋านศึกษาวิจัยตี้ว่ามานี้ เปิ้นก็เอากลุ่มคนจ๋ำนวนหลายอยู่ อายุ 20 ปี๋ขึ้นไป คนตี้มีความกึ๊ดบวก คนตี้อารมณ์ดีกลุ่มนึ่ง เนี่ย แล้วก็บ่มีความซึมเศร้า เนี่ย ศรัทธาญาติโยม บ่มี แหมกลุ่มนึ่งก็เป๋นคนตี้มีความซึมเศร้า เป๋นคนตี้บ่เจื้อมั่นต่อตั๋วเอง นะ แล้วแถม 40 ปี๋ต่อมา คือคนอายุ 60 ปี๋ขึ้นไปเนี่ย ปรากฏว่าคนผ่อโลกในแง่ดีเนี่ย อายุยืนหมดนา ส่วนคนตี้อยู่ไหนก็ซึมเศร้า คนตี้อยู่ไหนก็ขาดความเจื้อมั่นในตั๋วเอง กึ๊ดลบ ปรากฏว่าคนกลุ่มหลังเนี่ย บ่เถิง อายุบ่เถิงนะ ญาติโยมบ่เถิง 100 บ่ 100 เปอร์เซ็นต์น่ะ มีเพียงแค่ 40 กว่าเปอร์เซ็นต์เต้าอั้นน่ะ คนตี้มีความกึ๊ดบวก อารมณ์ของเปิ้นนี่จะบ่แปรปรวน บ่ฮู้สึกกระวนกระวาย ในเรื่องของจิตวิทยาเปิ้นบอกไว้ว่าคนตี้มีก๋านกึ๊ดบวกเนี่ย จะทำหื้อมีโอกาสมีสุขภาพดี สุดท้ายตี้สิ่งตี้ตวยมานั้นคือความสุขความสำเร็จ แน่นอนญาติโยมใผๆ ก็อยากจะมีความสุข แล้วก็อยากจะผ่อหันทุกสิ่งอย่างหื้อสบายใจ๋ แต่เอาเข้าแต๊ๆ แล้วเนี่ยมันบ่ง่ายนะ มันบ่ง่ายอย่างตี้อู้ เพราะก๋านผ่อในแง่บวก เพราะก๋านผ่อโลกในแง่ดี ก๋านกึ๊ดบวกเนี่ยมันเป๋นนิสัยติดตั๋วมาตั้งแต่น้อยๆ แต่ก็บ่ใจ้ว่ามันจะแป๋งขึ้นมาบ่ได้ บ่ใจ้ว่ามันจะสร้างขึ้นมาบ่ได้ มันสร้างได้ เคล็ดลับเปิ้นมี ญาติโยมนะ ลองนำไปปฏิบัติ ตึงหมดตึงมวลนี่ก็มีอยู่หลายข้อ ญาติโยม มีอยู่สามข้อตวยกั๋น ลองเอาไปปฏิบัติผ่อ จะหื้อกึ๊ดบวกจาใด นึ่ง อารมณ์ สอง ก๋านกระทำ สาม ก๋านฮับฮู้ สามอย่างนี้ นึ่ง อารมณ์ ในมิติอารมณ์นี่ เฮาบ่เกยชินตี้จะสังเกตตั๋วเองว่า บางครั้งอารมณ์เฮาก็ดี เนี่ย บางครั้งอารมณ์เฮาก็เสีย อารมณ์บ่ดี บางทีเฮาบ่ตันสังเกต เฮาบ่ตันระวัง เผื่อฮู้สึกตั๋วแสดงออกไปแล้ว อารมณ์ดีเกินไปก็เป๋นลิงโลด เนี่ย ญาติโยม หัวเราะเสียงดัง เนี่ย อารมณ์บ่ดีก็หน้าบูดหน้าบึ้ง ระเบิดใส่คนนั้น ระเบิดใส่คนนี้ เฮาจะต้องสามารถสังเกตว่า เฮามีเหตุผลอะหยังตี้ทำหื้ออารมณ์บ่ดี แล้วก็มีความสามารถตี้จะหาคำตอบ แก้ความบ่ดี แก้อารมณ์บ่ดีนั้นได้ สามารถดับได้ เนี่ย ญาติโยม อันนี้คือวิธีแรก วิธีตี้สอง ก๋านกระทำ สามารถตี้จะแก้ไขอารมณ์ได้ ก็แนะนำอยู่สามอย่าง คือเฮาจะต้องออกจากกรอบนอกตั๋ว แล้วก็เยียะอะหยังก็หื้อทำด้วยความฮู้สึกตั๋ว แล้วก็ผ่อเถิงอนาคต ออกจากกรอบนอกตั๋ว ก็คือว่าเปลี่ยนแปลง กึ๊ดหื้อนอกเหนือจากความกึ๊ดเดิมๆ เปื้อตี้จะได้เฮียนฮู้สิ่งใหม่ๆ เพราะสิ่งใหม่ๆ นี่จะปาความสนใจ๋หื้อเฮาไปปะตั๋วเก่าอยู่ไปเรื่อยๆ แล้วก็จะทำหื้อเฮาฮู้สึกมีคุณค่า อันต่อมาคือ เยียะอะหยังก็จ้าง ก็หื้อทำด้วยความฮู้สึกตั๋ว นั่นคือมีสติ ตั๋วสติความฮู้สึกตั๋วเนี่ย จะเยียะหื้อเกิดผลต่อเนื่องในความกึ๊ดตี้เฮาฮู้สึกปอใจ๋ ก๋านปอใจ๋นี่แปลความก็คือกึ๊ดบวก โดยแต่ละคนก็มีวิธีแตกต่างกั๋น อย่างตั๋วอย่างบางท่านก็ใจ๊วิธีเตือนตั๋วเองด้วยก๋านอัดเทป บอกเล่าสิ่งตี้เฮาทำ บางคนก็จดบันทึกไว้ ไปตี้ไหนพ่อง ไปแอ่วตี้ไหนพ่อง ประทับใจ๋อะหยังพ่อง บันทึกไว้ แล้วก็ปิ๊กเอามาอ่าน เนี่ย เอามาอ่าน ก็จะทำหื้อเฮาฮู้สึกปอใจ๋ม่วนใจ๋กับสิ่งตี้เฮาเกยทำไป เถิงแม้บางครั้งบางที ก็อาจจะมีบางช่วงตี้มีอุปสรรคปัญหาเข้ามา แต่อันนั้นก็ถือว่าเป๋นบททดสอบ เฮาก็สามารถแก้ไขปัญหานั้นได้ ก็จะทำหื้อเฮาเกิดก๋านเปรียบเทียบ เกิดความฮู้สึกว่าเฮามีความก้าวหน้า ซึ่งจะทำหื้อเฮาเกิดความคิดบวกขึ้นมา ต่อมาคือผ่อเถิงอนาคต เปื้อหาว่าในอนาคตจะเป๋นอย่างใด ซึ่งก็จะทำหื้อเกิดจินตนาก๋ารวิธีก๋านตี้จะลงมือทำ ก็เหมือนกับเฮาซ้อมมือไว้ก่อน ซักซ้อมไว้ก่อน นะ ทำหื้อเฮาเกิดความรอบคอบนักขึ้น สิ่งดีๆ ความสำเร็จก็จะตวยมา ประก๋านตี้สามคือก๋านฮับฮู้ คนตี้กึ๊ดในตางลบเนี่ย จะกึ๊ดเถิงตั๋วเก่าสามเรื่อง สำหรับคนตี้ผ่อโลกในแง่ฮ้าย หรือว่าคนกึ๊ดลบนี่นะ ก็จะกึ๊ดอยู่สามเรื่องนี้ เรื่องตี้นึ่ง นำอดีตตี้เกยผิดหวัง เอามากึ๊ดตอกย้ำตั๋วเอง สอง ปฏิเสธคนรอบข้าง สาม กึ๊ดว่าอะหยังตี้บ่สำเร็จ บ่มีตางแก้ไข บ่มีตางออกเนี่ย ก็จะจ๋มปักอยู่อย่างเอี้ย ก็ทำหื้อความกึ๊ดนั่นก็กึ๊ดลบติดลบไปติ๊กๆ บ่มีบวก บ่มีเพิ่ม ก๋านนำอดีตตี้เกยผิดหวัง เกยล้มเหลว เฮาบ่มีตางทำได้ ก็มาตอกย้ำตั๋วเอง ก็เลยทำหื้อตั๋วเองขาดความมั่นใจ๋ สอง ปฏิเสธคนรอบข้าง โดยฮู้สึกว่าคนอื่นคงดีใจ๋เมื่อหันเฮาล้มเหลว ทำหื้อโอกาสตี้จะร่วมมือทำงานหรือว่าแชร์ประสบก๋ารณ์ เนี่ย บ่มีตางตี้จะสามารถเกิดขึ้นได้ สาม กึ๊ดว่าอะหยังตี้บ่สำเร็จก็บ่มีตางแก้ไขได้ บ่มีตางออกแถมแล้ว อย่างกับละอ่อนตี้เวลาไปสอบแล้วมันสอบบ่ติดอะ ตั้งใจ๋จะไปสอบแล้วสอบบ่ติด ก็กึ๊ดลบไปติ๊กๆ ทำลายตั๋วเอง ฆ่าตั๋วต๋ายพ่อง ทั้งๆ ตี้ความเป๋นจริงนี่ ตั๋วเก่าก็สามารถเปลี่ยนไปเฮียนมหาวิทยาลัยอื่นได้ ก๋านอาชีพกา วิทยาลัยเปิดกา เอกชนก็มี กึ๊ดอย่างอี้ก็ญาติโยมความกึ๊ดของตั๋วเอง ก็เลยเป๋นเรื่องเบื้องต้นตี้จ้วยหื้อเฮาบริหารอารมณ์ของตั๋วเฮาในเหตุผลแล้วก็ความถูกผิดได้ โอกาสตี้จะกึ๊ดดีทำดีมันก็มีสูงขึ้น เหมือนภาษิตจีนโบราณตี้เกยได้ยินว่า เมื่อใจ๋เฮากึ๊ดอย่างใด เรื่องก็จะเป๋นอย่างนั้นนะ นอกเหนือจากเรื่องตี้เฮาจะมาพิจารณาตั๋วเก่าบริหารอารมณ์หื้อได้แล้ว แถมเรื่องตี้สำคัญตี้มันบ่ก๊านกั๋น ก็คือก๋านปรับความสมดุลของชีวิต เพราะโลกนี้อาจจะบ่ยุติธรรม เพราะโลกนี้อาจจะบ่สมดุลอย่างตี้เฮาคาดหวัง เฮาจะต้องเข้าใจ๋ธรรมชาติของมัน เข้าใจ๋อยู่สามอย่างคือ นึ่ง ในโลกใบนี้ สภาพแวดล้อมสังคมอย่างนี้ สังคมอย่างใด สังคมตี้มีก๋านแข่งขันสูง สังคมตี้มีก๋านแก่งแย่งชิงดีชิงเด่นกั๋นสูงเหมือนอย่างตึงวันนี้ ความพยายามเต้าใด ก็อาจจะยังบ่ปอ เพราะเฮาบ่สามารถเดาได้ว่าเบื้องหน้าอุปสรรคปัญหาจะนักเต้าใด สอง มนุษย์ถึงจะเก่งอย่างใดก็ต๋าม ทุกคนต่างก็ควบ คุมด้วยเวลาอย่างจ๋ำกัดเหมือนกั๋น จะเก่งเปียงฟ้าก็มีเวลา 24 ชั่วโมงต่อ 1 วัน มันจะเก่งอย่างใด ทำงานอย่างใดอะ ญาติโยมตังหลาย มันจะเลยวันเลยคืน มันตึงบ่ได้ ถูกจ๋ำกัดโดยเวลา ถ้าเฉลี่ยเป๋นปี๋ก็บ่เกิน 100 ปี๋อะ อายุคนเฮาอะ เถิงจะเก่งปานใดก็ต๋าม เฮาตังหลายทุกคนก็ถูกควบคุมด้วยเวลาจ๋ำกัด นะ สาม ต่อหื้อเฮาทุ่มเทเต้าใด ทำต่อเนื่องขนาดไหน ทุกคนมีชีวิตเดียว มีชีวิตนึ่งเดียวเต้าอั้น ญาติโยม นี่คือข้อจ๋ำกัด เป๋นอุปสรรคตี้กู้คนเฮาต้องยอมฮับ แล้วก็ต้องมีเหมือนกั๋นหมดกู้คน แล้วก็สร้างความปอดีหื้อเกิดขึ้น เหมือนรถไฟตี้ใค่หื้อวิ่งโวยตี้สุดอะ แต่ถ้ามันโวยล้ำไปมันก็ตกราง จ๊าล้ำไปมันก็บ่ตันเวลา กลไกชีวิตของเฮาตังหลายก็เหมือนเดียวกั๋น น้อยไปก็ต้องบวก นักไปก็ต้องหาร ต้องลบ เนี่ย หื้อมันปอดี ปอดี เฮาต้องเข้าใจ๋ เหมือนเดียวกั๋นกับอย่างแนวทางเศรษฐกิจพอเพียงของในหลวงรัชกาลตี้ 9 โดยความพอเพียงคือความพอดี พอดีในก๋านดำเนินชีวิต ในก๋านทำธุรกิจอะหยังก็ปอดี ก๋ำลังมีเต้าใดก็ทำเต้าไป เต้าอั้นน่ะ นะ แล้วก็จากตี้มีอยู่ จะทำหื้อเกิดประโยชน์สูงสุดได้จาใด ต้นทุนเฮามี ญาติโยม แม้แต่คนตี้บ่มีก็มีความสุขได้ ซึ่งทุกอย่างขึ้นอยู่กับความคิดตั๋วเก่า ขึ้นอยู่กับก๋านบริหาร ญาติโยม ข้อจ๋ำกัดของคนเฮาเนี่ยมันมีนัก ข้อจ๋ำกัดบ่ว่าจะเป๋นเวลา บ่ว่าจะเป๋นอายุ เนี่ย บางทีก็มีพยาธิ มีโรคาพยาธิ มีโรคภัยมาเบียดเบียนแถม ฉะนั้นญาติโยมจะไปป่อยหื้ออารมณ์ ป่อยหื้อความคิดของเฮามาเป๋นอุปสรรคในก๋านดำเนินชีวิต ในเมื่อเวลาเฮามีน้อย เฮาก็จะต้องฮู้จักใจ๊ชีวิตหื้อสมดุล ใจ๊ชีวิตหื้อมันคุ้มค่า เปื้อตี้ว่าจะได้กระตุ้นหื้อชีวิตของเฮามีความสุข มีพลัง มีพลังบวกในก๋านทำงาน ศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย อ้าว มาเล่านิทาน บวชนานนิทานเยอะ กาลครั้งนึ่ง มีคุณลุงท่านนึ่ง ในช่วงวัยหนุ่ม คุณลุงท่านนี้ก็เป๋นหัวหน้างาน ทำงานอยู่ในเหมืองทองคำ ก็มีรายได้นักปอสมควร แต่คุณลุงท่านนี้ก็เก็บเงินบ่อยู่ บ่เกยเก็บเงินไว้ มีเต้าใดก็ใจ๊หมด เนื่องจากว่าคุณลุงนี่เป๋นคนตี้ใจ๋ดี ใผมาขอมายืมก็หื้อ เปื้อนฝูงนี่มีนัก เลี้ยงเจ้าหมู่ เลี้ยงเปื้อน เลี้ยงฝูง คุณลุงนี่ก็เลยมีเปื้อนนัก จ๋นกระทั่งคุณลุงท่านนี้เกษียณอายุไป จากก๋านทำงานก็เกษียณไป ปรากฏว่าบ่มีเงินเหลืออยู่เลย จากชีวิตก๋านทำงานตี้ยาวนาน คุณลุงก็มีลูกอยู่ห้าคน เมื่อคุณลุงบ่มีเงิน ก็จ๋ำเป๋นต้องไปอาศัยอยู่กับลูกๆ ตึงห้าคนเนี่ย วันจั๋นทร์ไปอยู่กับลูกสาว ก็ถูกลูกเขยอู้เสียดสีกระทบกระเทียบก็บ่ม่วนนะ ลูกเขยก็อู้ว่า เออ ป้อมาอยู่หยังบ้านลูกนี่คนเดียว ลูกคนอื่นมีปะเลอะปะเต๋อ เนี่ยหยังป้อบ่ไปอยู่กับลูกคนอื่นพ่อง ผมจะเยียะอะหยังก็อึดอัด นั่น วันก๋านไปอยู่บ้านลูกบ่าว ก็โดนหลานก็ดี ลูกสะใภ้ก็ดี อู้กระทบกระเทียบ รำคาญอุ๊ยนะ กับข้าวตี้หนูชอบกิ๋น อุ๊ยก็บ่กิ๋น บางทีสิ่งตี้อุ๊ยกิ๋น หนูก็กิ๋นบ่ได้ กำว่าหนูนี่แตนหลานนะ โอ้ เนี่ยหยังอุ๊ยบ่ไปอยู่บ้านอื่นพ่อง เป๋นอย่างอี้ตลอด ลุงคนนี้ก็เปลี่ยนไปอยู่บ้านลูกคนนั้นพ่องคนนี้พ่อง ก็ถูกลูก ถูกลูกเขยลูกใป๊ ถูกหลาน ใจ๊กำอู้ดูถูกถากถางตลอด แต่คุณลุงก็ทนเอา อดเอา เพราะคุณลุงบ่มีเงินเก็บนะ ขอนบ่มีเฮ็ดแล้ว อยู่มาวันนึ่งคุณลุงตัดสินใจ๋ฮ้องลูกๆ ทุกคน แล้วก็บอกว่า ลูก ป้อเนี่ยจะบ่อยู่สัก 2 ปี๋เน่อ เพราะว่าเปื้อนป้อตี้เป๋นเจ้าของเหมืองทองคำ มันเขียนจดหมายมาขอร้องหื้อป้อไปจ้วยงานตี้เหมืองทองคำ ป้อจ๋ำเป๋นตี้จะต้องเดินทางไปสัก 2 ปี๋ ต้องไปจ้วยเขา ลูกๆ ฟังอย่างอั้นก็ดีใจ๋ ไปเต๊อะป้อ สนับสนุนวะ หื้อป้อไปเต๊อะ นะ ในใจ๋ก็คืออยากจะหื้อไปป๊นๆ จะได้บ่เป๋นภาระแถมต่อไป เมื่อครบ 2 ปี๋ คุณลุงท่านนี้ก็ปิ๊กบ้าน พร้อมกับมีลังเหล็กใบใหญ่นึ่งใบ เป๋นลัง เป๋นลังใบนึ่ง เป๋นลังเหล็กตวยนะ ไปไหนแกก็ลากไปตวย เอาไปตวย ลูกๆ ก็ปากั๋นแปลกใจ๋ถามว่า ป้อ ลังอะหยัง ลุงก็ตอบว่า ลังนี้เป๋นสมบัติชิ้นสุดท้าย ตี้ได้มาจากเหมืองทองคำตี้เปื้อนเอาหื้อ ถ้าว่าใผดูแลป้อผ่อกอย ดูแลป้อจ๋นวาระสุดท้าย ป้อก็จะมอบลังใบนี้ อันเป๋นสมบัติชิ้นสุดท้ายนี้หื้อหมดเลย ปรากฏว่าลูกๆ ตังหลายปากั๋นตื่นเต้น ต่างก็อาสาดูแลป้อกั๋น โอ้ ไป ไปอยู่ตวยผม ไป ไปอยู่ตวยข้าเจ้า จะกิ๋นอะหยัง มันบ่มีหยังกิ๋น ญาติโยม วันจั๋นทร์ คุณลุงนี่ก็ไปอยู่กับลูกสาวคนเก๊า ลูกเขยกับหลานก็ปากั๋นมาเอาอกเอาใจ๋ มาบีบมานวด หาของกิ๋นดีๆ มาหื้อ แต่ยังบ่ตันตี้ลูกบ่าวคนตี้สองก็มาละ ยังบ่ตันได้อยู่ได้ 2-3 วัน ลูกบ่าวคนตี้สองก็ตวยมาฮับแถมอะ ไปป้อ ไปอยู่ตวยผม ไปอยู่ตวยผม นะ เป๋นอย่างอี้ อยู่บ้านลูกบ่าวก็ยังบ่ตันเต้าใด ลูกสาวคนตี้สามก็ตวยมาแถม เป๋นอย่างอี้ ญาติโยม ปรากฏว่าลูกตึงห้าคนของคุณลุงนี่ลู่กั๋น ลู่กั๋นเอาอกเอาใจ๋ป้อ ปรนนิบัติป้อ แต่ว่าเวลาไปไหนเนี่ย ลุงก็จะลากลังใบนี้ไปตวยตลอด ผ่านไป 7 ปี๋ คุณลุงท่านนี้ก็เสียชีวิตลง หลังจากตี้จัดงานศพแล้ว จัดพิธีศพแล้ว ลูกๆ ทุกคนก็มานั่งแวดมนต์ ลูกมีห้าคน ก็มานั่งแวดลังนี่ ลังเหล็กนี่ เปื้อจะแบ่งสมบัติกั๋น มาลุ้นกั๋นละ มาเปิดลังผ่อ ปี้สาวคนเก๊า ลูกคนโต น้องก็หื้อเกียรติ อ่ะ ปี้เปิดก่อน ปี้เป๋นคนเปิดฝาลัง ผลปรากฏว่า ยังมีผ้าขาวปิดอยู่แถมจั๊น แล้วก็มีจดหมายฉบับนึ่งวางอยู่หั้น ลูกสาวคนโตอันเป๋นปี้ ก็เปิดจดหมายของป้ออ่านหื้อน้องๆ ฟัง เนื้อหาใจ๋ความจดหมายนั้นก็เขียนว่า เถิงลูกฮักกู้คน ก่อนอื่นป้อต้องขอบคุณก้อนหินทุกๆ ก้อนตี้อยู่ในลังใบนี้ ตี้เลี้ยงดูชีวิตป้อจ๋นเถิงวาระสุดท้าย ป้อขอหื้อลูกๆ กู้คน แบ่งก้อนหินในลังใบนี้คนละเต้าๆ กั๋น เปื้อเป๋นอนุสรณ์ใจ๋ เป๋นอุทาหรณ์สอนใจ๋ หื้อหมู่ลูกเจ้าตังหลาย หมั่นเก็บหมั่นหอมเหียตั้งแต่บ่าเดี่ยวนี้ จะไปกิ๋นง่ายใจ๋อวยสุรุ่ยสุร่าย เปื้อตี้เวลาหมู่เจ้าแก่ตั๋วลง จะได้บ่มีชีวิตอย่างป้อ ฮักลูกเสมอทุกคนจากป้อ นั่น ญาติโยม บ่ใจ้เป๋นทองคำเสียกำ เป๋นก้อนหินไปเหีย นิทานเรื่องนี้ก็จบลง นิทานเรื่องนี้จบลง ก็สอนหื้อฮู้ว่า อย่าประมาท อย่าคาดหวังว่าใผจะเลี้ยงดูเฮา หื้อเฮ่งเก็บหอมรอมริบกั๋นเหียซังตั้งแต่เนิ่นๆ จะได้มีชีวิตบั้นป๋ายตี้ดี ท่านผู้ฟังญาติโยมได้ฟังเรื่องนี้เมื่อใด ก็ฮู้สึกสะท้อนใจ๋ทุกครั้ง แล้วบ่เกยกึ๊ดว่าเป๋นเพียงนิทาน เพราะเหตุก๋ารณ์แบบนี้อาจจะเกิดขึ้นกับทุกคนตี้บ่ได้เตรียมตั๋วเตรียมใจ๋ เนี่ย เฮาจะหวังเปิ้งใผ ญาติโยม จะดีเต้าเปิ้งตั๋วเอง อัตตาหิ อัตตโน นาโถ เนี่ย ญาติโยมต้านสาธุชนเนาะ อ้าว พอเวลาแล้วก็ปอสมควรแก่เวลา เนี่ย ก็มาอู้มาจ๋าเรื่องก๋านงานทำบุญต่อไป ก็วันตี้ 21 เน่อ ญาติโยมตังหลาย วันตี้ 21 21 เปิ้นมีงานอะหยัง กะตางคณะศิษยานุศิษย์ พระเดชพระคุณหลวงปู่พระพรหมมงคล ขอเจิญจวนเน่อ ทำบุญครบรอบชาตกาล 100 ปี๋ พระเดชพระคุณหลวงปู่พระพรหมมงคล หลวงปู่ทอง สิริมังคโล วันตี้ 21 กันยายน 2566 ตี้กุฏิหทัยนเรศ วัดพระธาตุศรีจอมตอง ก๋ำหนดก๋านก็ตั้งแต่วันตี้ 10 เถิงวันตี้ 21 นี่ เจิญจวนคณะศิษยานุศิษย์ปฏิบัติธรรมถวายเป๋นอาจาริยบูชา แล้ววันตี้ 21 กันยายน 6 โมงเกิ่งเมื่อเจ๊า ทำบุญตักบาตรพระสงฆ์สามเณร 120 รูป เวลา 9 โมงก็ฟังธรรมเตสนานึ่งกัณฑ์ตี้กุฏิหทัยนเรศ 11 โมงถวายภัตตาหารเพล บ่ายโมง 13 นาฬิกา ก็มอบทุนก๋านศึกษา ผู้ตี้ผ่านก๋านสอบบาลี แล้วก็ถวายปัจจัยไทยธรรม นิมนต์พระสงฆ์ 100 รูป สวดพระพุทธมนต์ คณะศิษยานุศิษย์ถวายจตุปัจจัย เจริญวิปัสสนา แล้วก็กรวดน้ำอุทิศบุญวันตาหลวงวันตาน้อย 18 นาฬิกา 30 นาที ทำวัตรเย็น ปฏิบัติธรรมเป๋นอาจาริยบูชาตี้มหาศาลาหทัยนเรศ 19 นาฬิกา 30 นาที ก็ฟังเทศน์นึ่งกัณฑ์ เจิญจวนเน่อญาติโยม ทำบุญ บำเพ็ญกุศลวันชาตกาล 100 ปี๋ พระเดชพระคุณหลวงปู่พระพรหมมงคล กะเจิญจวนญาติโยม ต้านสาธุชนทุกคนทุกท่าน ไปร่วมกิ๋นตานทำบุญเน่อ ญาติโยม เอาแถมงานนึ่งกั๋นเดียวเซาะผ่อก่อน เปิ้นส่งมาหื้อนี่ก็กั๋วว่าจะลืม ขอเจิญจวนฮ่วมพิธีเททอง หล่อฮูปเหมือนหลวงปู่ครูบาดวงดีสุภัทโท วัดต้าจ๋ำปี๋ ต๋ำบลตุ้งสะโตก อำเภอสันป่าตองเน่อ เป๋นก๋านหล่อฮูปเหมือนวาระสุดท้ายส่วนสะโพก ส่วนแอวลงไป เปิ้นเททองหล่อ ในวันตี้ 12 กันยายน เวลา 9 โมง 39 นาที ประธานในพิธีพระเดชพระคุณพระเทพรัตนนายกเจ้าคณะจังหวัดละปูน ก็ขอเจิญจวนญาติโยม ต้านสาธุชนทุกคนทุกท่านเน่อ ตี้วัดต้าจ๋ำปี๋ วันอังคารตี้ 12 กันยายนนะ เจิญจวนญาติโยมทุกคนทุกท่านเน่อ เอ้า ตี้ใก้เข้ามานี่ก็วันตี้ 9 วันตี้ 9 กันยายน ก็เจิญจวนญาติโยมในเขตแม่โป่ง แม่ห้วยเงินกา ดอยสะเก็ดกา นะ หน่วยอบรมประชาชนประจ๋ำต๋ำบลแม่โป่ง เปิ้นจัดหื้อมีก๋านฟังเทศน์ฟังธรรม ตี้วัดกัญจนิทยาราม ป่าไผ่บ่อทอง วันตี้ 9 กันยายน เวลา 13 นาฬิกา ก็เจิญจวนปี้น้องศรัทธาทุกท่านไปฟังเทศน์ฟังธรรมกั๋น วันตี้ 9 หลังจากนั้นก็วันตี้ 16 เจิญจวนญาติโยมเฮาไปทำบุญตานสลาก ตานสลากตี้ม่อนพระศรีสองเมืองดอยนางแก้วเน่อ วันตี้ 16 กันยายน เป๋นวันเสาร์ แป๋งไปสองก๋วย ก๋วยนึ่งก็เอาตานกับพระธาตุ ตานกับพระศรีสองเมือง แถมก๋วยนึ่งก็เอามาออกเส้น เอามาออกเบอร์ หื้อพระเณรเปิ้นได้จกเบอร์จกเส้น พระเณรพระสงฆ์จ๋ำนวน 194 รูป ญาติโยมก็แป๋งต้นแป๋งหยังกั๋นไป สลากโจ้กก็ 1,000 บาทขึ้นไปนะ แป๋งต้นไปเน่อ ญาติโยม ไปร่วมกั๋นห่อข้าวติดเหีย ใผจะไปเลี้ยงเพลกา ใผจะไปเลี้ยงโฮงทานก็ต๋ามเจตนา แต่ว่าก๋านเกียมสถานตี้ ใผว่างมีเจตนา ไปจ้วยกั๋นปัดกวาด ไปจ้วยกั๋นเกียมสถานตี้ก็ 2 วัน วันตี้ 13 กับวันตี้ 15 อาตมาก็จะไปตึง 2 วัน วันตี้ 13 ไปเกียมงาน 14 พัก เป๋นวันศีล ก็อยู่วัดใผวัดมัน วันตี้ 15 นี่ก็ไปเมืองงาย ก็จะลวดไปนอนปู๊นเลย สัตตาหะไป ก็บ่เกิน 7 วันน่ะนะ ไปนอนคืนเดียว ไปวันศุกร์ แล้วก็วันเสาร์นั้นก็บ่อยู่ได้เถิงตอน เฉพาะอาตมาต๋นเดียวบ่ได้ ฉันเพลแล้วจะเฮ่งไป เพราะว่าวันตี้ 16 นี่ ก็มีงานได้มาบรรยายธรรมเป๋นธรรมสัญจรคณะสงฆ์ต๋ำบลยางคามดอยหล่อนี่ ตี้วัดเชตวัน วัดเชตวันดอยหล่อ วันตี้ 16 เวลา 14 นาฬิกานะ เดินทางก็ประมาณ 3 ชั่วโมง จากดอยนางแก้วมา ฉันเพลแล้ว 11 โมง 11 โมงก็เฮ่งออกมา 11 โมงเตี้ยงบ่ายโมง บ่าย 2 เนาะ ก็ปอดีอะ เถิงตี้วัดเชตวัน วันตี้ 16 กันยา ก็แถมงานนึ่งก็ 22 กันยา เจิญฮ่วมฟังเตสน์ฟังธรรม โครงก๋านธรรมรสธรรมรัตน์ โดยคณะสงฆ์หน่วยอบรมประชาชนประจ๋ำต๋ำบลสันพระเนตร สันทรายน้อย วันตี้ 22 กันยายน ณ สถานตี้วัดพระเจดีย์ เวลา 14 นาฬิกาเน่อ ก็ขอเจิญจวนญาติโยมไปร่วมฟังเทศน์ฟังธรรมกั๋น อาตมาจะได้ไปบรรยายธรรมตี้หั้น วันตี้ 22 กันยา แม่งายเมื่อเจ๊าก็ไปวัดพุทธนิมิตร วันตี้ 22 กันยา แล้วก็ปิ๊กมาลวดไปสันทรายปู้นนะ ญาติโยมตังหลาย วันตี้ 22 กันยา งานทำบุญอายุวัฒนมงคล หลวงปู่พระครูอินทญาณรังสี ตี้ปรึกษาเจ้าคณะอำเภอจอมตอง วัดพุทธนิมิตร ในวันตี้ 22 กันยายนเน่อ ก็เจิญจวนญาติโยม แล้วก็ 23 กันยายนก็ฟังเทศน์ฟังธรรมตี้วัดห้วยมะนาวแม่วาง เวลาบ่ายโมงนะ เจิญจวนญาติโยมต้านตังหลายโตย เอา อันนี้ก็ประกาศเผื่อไว้ล่วงหน้า แต่เปิ้นก็มีธันวาปู้นก่อนะ งานทำบุญพระราชทานเพลิงศพ พระเดชพระคุณหลวงปู่ครูบาอินตากตปุญโญ หรือว่าหลวงปู่พระครูพิพิธปุญญาภิรัตน์ อดีตเจ้าวาดวัดศาลา ตี้ปรึกษาเจ้าคณะตำบลน้ำแพร่ อำเภอหางดง กำหนดก๋านวันตี้ 20 เถิงวันตี้ 24 ธันวา วันตี้ 20 นี่เปิ้นจะอาราธนาสรีระร่างของหลวงปู่นอนปราสาทนกหัสดีลิงตานปราสาท ฟังเทศน์นึ่งกัณฑ์ คืนวันตี้ 20 อาตมาได้ไปเทศน์นะ คืนแรกนี่ วันตี้ 20 หลังจากนั้นก็มีครูบาอาจ๋ารย์ไปเทศน์แต่ละคืนละคืนไป 20 เถิง 23 กำหนดพระราชทานเพลิงศพในวันตี้ 24 ธันวาคม 2566 ก็เจิญจวนญาติโยมต้านตังหลายเน่อ ทำบุญพระราชทานเพลิงศพครูบาอินตา วัดศาลาน้ำแพร่ น้ำแพร่หางดง อ้าว ก็มีรายจื้อนี้หน้อย เปิ้นฮอมก้าน้ำก้าไฟ ก็ว่าจะเอามาอ่านตั้งแต่เมื่อสัปดาห์ตี้แล้วละ เมื่อวันพุธก็บ่ตัน วันนี้ก็เวลาก็เหลือปอดี ก็ตันก้ำตันกาก็ เอ้า ก็ว่ากั๋นไปเนาะ อ่านเต้าตี้มีอยู่ ก็แม่ปราณี ใจพรหมมา ปากตังเจริญ ตานก้าน้ำก้าไฟเน่อ ได้ฮับเรียบร้อย อนุโมทนา แล้วก็มี นี่ใผแถมนี่ อ๋อ หลายผู้หลายท่าน ก็อนุโมทนากับแม่จันเพ็ญ สาวิน อนุโมทนา แล้วก็อนุโมทนา อันบ่ได้เรียงสักกำ นางคำปัญญาณสันควงคำ ก้าน้ำก้าไฟ แม่อำพรแสนอ้าย ต้นแหนหลวง แม่ลาวัลย์ สิริแก้ว ต้นแหนหลวง 100 บาท แม่สุทัศน์ ขอโต้ษเน่อ ป้อสุทัศน์ แม่แก้วมา ปวงคำ ต้นแหนน้อย 100 บาท ทำบุญสลากแถม 100 ป้อสุทัศน์ แม่แก้วมา ตานตุ๊ลุงดอย 100 นายบรรจง นางยุพา บุญเรือง ต้นแหนน้อย ศพอาว แม่บัวแก้ว คำตัน ต้นแหนน้อย นางสุนี ใจจันทร์ ต้นแหนน้อย นี่ อนุโมทนาไปตะวา แม่สีดา อุดม เต่าไห แม่ลำดวน ปัญญายศ เสน่ห์จินมุนี แล้วก็จันทา มานะตา เต่าไห แล้วก็นางจันเพ็ญ อปินะ บ้านต้า ทุ่งรวงทอง แล้วก็น้องวันใหม่ เด็กหญิงวรัญญา ยวงคำ บ้านเต่าไห ก็เปิ้นมาฟังธรรมตะวานี่เนาะ แล้วก็ป้อบุญชม แม่ลำดวน ปัญญายศ เต่าไห ทุ่งรวงทอง ป้อหนานประดิษฐ์ แม่แก้วมา เต่าไห แม่เหรียญทอง ไหมเขียว เต่าไห นางจันทร์ฟอง ชะเวีย แม่พันนี ธรรมนี แม่รจนา คัมภีรภัย เนี่ย เอา อนุโมทนาสาธุ เอาปอนเน่อ แล้วก็ลา ต่อไปก็ฟังหลวงปู่ตุ๊ลุงดอยต่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ลาไปก่อนเน่อ ฟังหลวงปู่พระครูปฏิภาณธรรมทินต่อนี้เลย สาธุ เจริญพร